আসসালামু আলাইকুম। কুরবানির ঈদর আর মাত্র একদিন বাকি। যারা আপনারা কুরবানির লাগি দেশি বালা গরু চাইরা, আপনারা আইতা পারইন মৌলভীবাজার সদর উপজেলার মৌলভীবাজার শ্রীমঙ্গল রোড মুকাম বাজার। সম্মানিত ভিউয়ার্স, আমি জুনেদ আপনারার লগে মুকাম বাজার কুরবানি গবাদি পশুর হাট থাকি যুক্ত অইলাম। দেশি গরুর কুরবানি হাট এবং আজকে বাজারর দ্বিতীয় দিনও কিন্তু ইতিমধ্যে বাজার জমিয়া উঠছে, প্রচুর ক্রেতা বিক্রেতার উপস্থিতি আমরা দেখরাম এবং ছোট বড় এবং মাঝারি সাইজর দেশি গরুতে ভরপুর মুকাম বাজার কুরবানি গবাদি পশুর হাট। প্রিয় দর্শক, মৌলভীবাজার এবং মৌলভীবাজারর আশপাশর যারা আছইন, আপনারা দেশি গরু চাইরা, দেশি গরু, বড় গরু, ছোট গরু, মাঝারি সাইজর গরু, যে কোনো সাইজর গরুর লাগি আপনারা আইতা পারইন মুকাম বাজার কুরবানি গবাদি পশুর হাটো। আমরা দর্শক, মৌলভীবাজার শ্রীমঙ্গল রোডর মৌলভীবাজার জেলা কারাগারর ঠিক পার্শ্ববর্তী যেই বাজারটা, এটাই মুকাম বাজার। এবং মুকাম বাজার কুরবানি হাটত যেই গরু এবং ছাগলগুলা উঠে, এগুলা কিন্তু এই এলাকার পার্শ্ববর্তী হয়তো যারা লইয়া আইছইন, একটা গরু লইয়া আইছইন অনেকে, বেশিরভাগই এখানো যারা বিক্রেতা অকল আছইন, তারা একটা গরু লইয়া আইছইন বাজারো বেচার লাগি বা দুইটা সর্বোচ্চ ইলা। মূলত কারণ অইলো গিয়া এরা ঘরো গৃহস্থ যারা আছইন, গৃহস্থর ঘরর গরু, গৃহস্থর ঘরর গরু, গৃহস্থ লালন পালন করিয়া ঘাস, গুড়া, ভুসি এগুলা খাওয়াই গরুরে বড় করিয়া তারা বাজারো বিক্রির উদ্দেশ্যে লইয়া আইন, কুরবানির লাগি প্রস্তুত করইন। তো ইনশাল্লাহ আপনারা এই বাজারো আইতা পারইন না, যেহেতু বৃষ্টি বাদলর দিন, বৃষ্টি বাদলর দিনও অন্যান্য বাজারগুলাত হয়তো কাদা থাকে, কিন্তু এই বাজার যেহেতু রাস্তার উপরে পাকা রাস্তা, পাকা রাস্তা থাকার কারণে কিন্তু বাজারো কোনো কাদা নাই। আপনে রাস্তার উপরে উবাইয়া বৃষ্টির মাঝেও আপনে গরু কেনার সুযোগ রইছে। দেখউক্কা, খুব সুন্দর একটা গরু। এরকম অনেক বড় বড় গরু অকল বাজারো আছে এবং বড় গরুর লগে লগে ছোট ছোট গরুগুলাও আছে। যারা ছোট গরু কুরবানি দিবা, দেশি গরু এবং ফ্রেশ গরু যারা চাইন, আপনারা আইবা ইনশাআল্লাহ। আপনারা আমরার লগে থাকবা পুরা বাজার, ইনশাআল্লাহ আপনারারে ঘুরিয়া দেখাইমু, দেখানির চেষ্টা করমু। লগে থাকউক্কা আপনারা, আমরা মাতমু, জানমু বাজারর গরুর অবস্থা কিতা, দাম সম্পর্কে ইনশাআল্লাহ আপনারারে জানাইমু আমরা। কিন্তু গরুর পাশাপাশি ছাগলও আছে। আপনারা যারা খাসি কুরবানি দেইন, আপনারাও আইতা পারইন ইকানো। তো ভিউয়ার্স, অনেক ভাইয়াইন আমরার লগে যুক্ত আছইন, ভাই বইনাইন অকল ইনশাআল্লাহ কমেন্টর মাধ্যমে জানাইবা কে কুন জাগা তনে দেখরা, আর ঠিক মতো দেখরা নি, সাউন্ড ঠিক আছে নি, নেটওয়ার্ক ঠিক আছে নি। বাজারো বড় বড় গরু অকল বাজারো উঠছে, ইনশাআল্লাহ আপনারা আইবা, দেশি গরু। অনেক ভাইয়াইন অকল যুক্ত আছইন আমরার লগে ইনশাআল্লাহ। আপনারা কুরবানির গরু কিনি লাইছইন নি বা কিনবা নি, না বেচতা, ইনশাআল্লাহ জানাইবা কমেন্টর মাধ্যমে। আর মৌলভীবাজারর আশপাশর যে ভাইয়াইন অকল আছইন, ইনশাআল্লাহ আপনারা এক চক্কর আইবা, আইয়া ঘুরিয়া যাইবা, কারণ এ বাজারো কোনো কাদা নাই, আপনে নিঃসন্দেহে আইতা পারইন। তো কুরবানির আর একদিন বাকি। শের মাহমুদ ভাই আমরার লগে যুক্ত অইছইন দুবাই তনে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম শের মাহমুদ ভাই, কিতা অবস্থা, ভালা আছইন নি? ইনশাআল্লাহ কমেন্টর মাধ্যমে জানাইবা। আমরার চ্যানেলো যারা পিছন তনে কাজ করইন, তার মধ্যে অন্যতম আমরার শায়েল মাহমুদ ভাই, যারা আপনারার গেছে এই ভিডিওগুলা পৌঁছাইয়া দেইন। অসংখ্য ধন্যবাদ শায়েল মাহমুদ ভাইরে, আমরার লগে যুক্ত থাকার লাগি। আপনারা দেখরা, শায়েল মাহমুদ ভাই, আলহামদুলিল্লাহ ভালা আছি। আলহামদুলিল্লাহ ভাই, আমরা দোয়া করি সবসময় আপনারা ভালা থাকতা। করে হইবে না। হ্যাঁ? কিতা অইছে? দাম বেশি অয়নি? হ্যাঁ, বেচিলিতায় নি? গরু তো সুন্দর গরু, হ্যাঁ, এক রঙ্গা কালা গরু। ইটা কত বিকবো? 50 দামর, একবারে 55 পাইলে বেচিলিমু, শেষ কথা। 55 পাইলে বেচিলিমু, ওটা 55 পাইলে বেচিলিমু। জি অয়, 55 পাইলে বেচিলিমু ইটা। না, না, ইটা ঘরর, ইটাও আমার গাইর বাচ্চা, ইটাও আমার গাইর বাচ্চা। ইটার পিছে আরো দুইটা বাচ্চা আছে ঘরো বান্ধা। আমরা ফালি ফালিয়া বেচি ইটা। আমার বাড়ি খালাপুর। জি, জি, খালাপুর তো নাই, আইজ 12 বছর ধরি ই বাজারো আইয়া চাইর পাঁচটা গরু বেচি। অখন আইজ দুইটা রইছে, দুইটা বেচছি। জি না, ইটা বেশি নায়, গত বছরও ইটা 70 বিকছে। আমার নাম্বার 01713815520, 01713815520। একবারে 55 অইলে বেচিলিমু ইটা। ইটাও 55, ইটাও 55। 1,10,000 অইলে বেচিলিমু, একবারে 1 লাখ 10, আর কম বেশ আর অইতো নায়। অলরেডি ওটা অখন 52 করা একজনে, ওটা একজনে 52 করা, ও চাচা অনো রইয়া গেছইন। বা আর ইটা 50 পর্যন্ত দামর। লাস্ট 55,000 পাইলে বেচিলিমু ইনশাল্লাহ। আমার গরু সুন্দর, সব তো ইটা দাঁতও আছে, ইটা দাঁত ছাড়া নায়। দুইটা দাঁত, আর ইটা চাইরটা দাঁত। লালটা চাইরটা দাঁত ইনশাল্লাহ। কাউন্টারের সামনে আপনারা ভিড় করবেন না অযথা। কেউ যদি গরু কিনতা চাইন, ছোট গরু, আপনারা যারা কম টেকায় চাইরা, গরুগুলা কিন্তু খুব সুন্দর এবং দেখার মতো গরু, দেশি গরু এবং তান নিজর ঘরর, নিজর ফালা গরু এগুলা। আপনারা চাইলে তান লগে যোগাযোগ করতা পারইন। তাইন তান নিজর নাম্বার কইছইন। ইনশাল্লাহ আপনারা যদি কেউ পরে যোগাযোগ করতা চাইন বা দেখবা, আমরার লাইভ অনেকেই দেখবা, অনেক ভাইয়াইন্তে দেখবা ইনশাল্লাহ। মৌলভীবাজারর আশপাশর অইলে আপনারা তান নাম্বারে যোগাযোগ করতা পারইন, করলে ইনশাল্লাহ পাইবা। ওটা নি? ইটাও তো সুন্দর গরু, আর সবটি তো সুন্দর সুন্দর গরু লই আইছইন বাজারো আপনে, হ্যাঁ? ইটা কত বিকবো? ইটা অলরেডি ইনশাল্লাহ 95 দামর, 1 লাখ অইলে বেচি ফালাই দিমু। শেষ। জি অয়, 95 দাম অইছে। ইটা তো দেশি গরু না? দেশি গরু, ইটা 2 বছর পালা, দাঁত চাইরটা। জাত দেশি গরু, দেশি গরু, দেশি। ইটা শাহিওয়াল নায়, ফিজিওয়ানও নায়, ইটা একবারে অরিজিনাল দেশি। এটা তো দাঁতছে, দাঁতে গেছে। চাইরটা দাঁত আছে ইনশাল্লাহ। চাইরটা দাঁত। লাস্টে 1 লাখ পাইলে বেচিলিমু। 95 পর্যন্ত ইনশাল্লাহ দাম অই গেছে। এটাও তো আপনার সেম যে নাম্বার আপনি আগে জি, জি, এই same number, same number, same number. অনেক ভাইয়াইন আমরার লগে যুক্ত আছইন। জি, ইনশাল্লাহ। অনেকে দেখবা, তো আপনারা যেহেতু শেষ সময়, আজকে আর আগামী কালকে 2 দিন আছে, তো শেষ মুহূর্তে যারা কুরবানি দিবা, আপনারাও গরু অবশ্যই কিনা লাগবো, কুরবানির লাগি গরু কিনইন, ছাগল কিনইন, কিনি লওয়া লাগবো, কারণ আর সময় অত নাই। অতএব আপনারা যোগাযোগ করতা পারইন এরার লগে, আমরার মুকাম বাজার আইতা পারইন, ঘুরিয়া যাইবা, দেখিয়া যাইবা। মানে কারণ সব গরু, প্রায় সব গরুই কিন্তু গৃহস্থর ঘরর গরু এবং দেশি গরু। সাম, ভালা আছো নি? ইকানো বাইরা আউট কুনু গরু আয় না, এগুলা এই এলাকা এবং পার্শ্ববর্তী দুইটা চা বাগান আছে, চা বাগানর গরু এবং গ্রামর এই যে এই ইউনিয়নর যে গ্রামগুলা আছে, এই এলাকারই যেরা ঘরো এক দুইটা গরু ফালইন, ফালিয়া কুরবানির হাটর লাগি প্রস্তুত করইন, তারাই গরু লই আইন। মানে আপনারা দেখলেই বুঝতা পারবা, আপনারা দেখরা ইনশাআল্লাহ। হ্যাঁ? এটা দেখাইলাইছি ওখানে। এটা 55,000 টাকা বেচবা। গরু কিন্তু সুন্দর আছে, হ্যাঁ? সুন্দর গরু, এক রঙ্গা। বেশি না, 1,50,000 টাকা। না, এক জোড়া গরু 1,10,000 টাকা বিকবো, 55,000 টাকা করি। আপনারা যদি এই মুহূর্তে বাজারো কেউ থাকইন, আমরার লাইভ দেখইন, আপনারা আইতা পারইন বাজারর পূর্ব পাশে, পূর্ব পাশে আইলেই পাইবা ইনশাল্লাহ। যাবা, গরু বেচত নি? হ্যাঁ? আজকে দ্বিতীয় দিনের বাজার চলের এবং আজকে বাজারো কিন্তু প্রচুর ক্রেতার উপস্থিতি এবং যথেষ্ট পরিমাণে গবাদি পশুও বাজারো আইছে। এই আর একটা গরু। ইটা বিকি গেছে নি? 85,000 বিকছে নি? হ্যাঁ। বালা, 85,000 গরু বিকছে, যেটা আপনারা দেখলা এই মুহূর্তে সামনাতনে যেটা লইয়া গেছইন আমরা। আমরা আরো কিছু ক্রেতার লগে মাতমু, বিক্রেতার লগে মাতমু ইনশাল্লাহ। আপনারা আমরার লগে থাকবা, জানাইমু ইনশাল্লাহ, বাজারর অবস্থা জানবা আপনারা। আর আবারও কইরাম, ইটা মৌলভীবাজার শ্রীমঙ্গল রোডর মৌলভীবাজার জেলা কারাগারর পার্শ্ববর্তী যেই বাজার, মুকাম বাজার, এই বাজারো প্রতি বছরই কুরবানির হাট বয়। এবারও প্রতি বছরের মতো এবারও কুরবানির হাট বইছে ইনশাল্লাহ। তো বাজারর ইজারাদার যারা আছইন, তারার লগে আমরা মাতমু, মাতিয়া জানমু বাজারর অবস্থা সম্পর্কে এবং যারা ক্রেতা অকল যারা আপনারা আইবা, আপনারার লাগি কিতা কিতা সুবিধা আছে ইজারাদার অকলর পক্ষ তনে আমরা জানাইমু আপনারারে যে ইজারাদার যারা আছইন, যে আপনারা যে বাজারো আইয়া কুরবানির পশু ক্রয় করতা, আপনারার লাগি কিতা কিতা সুবিধা তারা রাখছইন, ইটা ইনশাল্লাহ আমরা জানমু। দেখলাম যে বাজার ইজারাদারর মধ্যে অন্যতম আমরা ফারুক আহমদ চাচা ইখানো আছইন, যারা বাজার নিয়ন্ত্রণ করইন তারার মধ্যে একজন। তো ফারুক চাচার গেছ তনে আমরা জানতাম চাইমু বাজারর অবস্থা সম্পর্কে এবং বিশেষ করি ক্রেতা যারা আছইন, যারা আইবা, তারার লাগি কিতা সুবিধা আছে, আর বিক্রেতা যারা আছইন, তারার লাগি কিতা সুযোগ সুবিধা আছে। ধন্যবাদ সিলেটি চ্যানেলের ভাতিজাকে, জুনেদ আহমদকে অসংখ্য অসংখ্য ধন্যবাদ জানাচ্ছি। মৌলভীবাজার সদর উপজেলা কর্তৃক আয়োজিত ঈদুল আজহার কুরবানির হাট পরিচালনা কমিটির পক্ষ থেকে, ইউনিয়নের পক্ষ থেকে ঈদুল আজহার আগাম শুভেচ্ছা জানাচ্ছি অত্র এলাকার যুবক ভাইয়েরা এবং ময়-মুরব্বিয়ান সবাইকে ঈদুল আজহার অগ্রিম শুভেচ্ছা জানাচ্ছি। আমাদের বাজারে টানা 10 বছর হয়েছে আমাদের বাজারের বয়স। আমাদের বাজার অত্যন্ত স্বয়ংসম্পূর্ণভাবে হাট প্রচালিত হচ্ছে। সবার দৃষ্টি আমাদের বাজারের দিকে। আমাদের বাজার অত্র কয়েকটা গ্রামে উপভোগ করতেছে। রাডার, বিমান বাহিনী, যুব প্রশিক্ষণ এবং পুলিশ লাইন, চা বাগান রয়েছে। আমাদের যেসব সম্পূর্ণ গরু আছে, এই গরু বেশিভাবেই আমাদের চা বাগানের ঘাস খাওয়া গরু, এগুলা কিন্তু ফরমালিন মুক্ত নয়, একদম ফরমালিন মুক্ত গরু, এখানো কোনো সন্দেহ নাই। আমাদের হাটে আজকে কয়েক কোয়ালিটির গরু উঠেছে। আমাদের বাজারে যথেষ্ট পরিমাণ ক্রেতারা আছেন। সবাইকেই দৃষ্টি আকর্ষণ করছি, একটু কমি বেশি করে দিলে গরু, অনেক গরু আজকে বেচা কিনা হবে। গতকালকেও আমরা 25টি মতো গরু বিক্রি করেছি ইনশাল্লাহ। আজকেও আমরা ইতিমধ্যে 15-20টি গরু বিক্রি করেছি। সবাইকে আমি আকুল আবেদন করব, আমাদের বাজারে যেভাবে আপনারা শ্রম দিতেছেন, সবাই মিলেমিশে, সবার সহযোগিতায় আমাদের বাজার, সবাই কিন্তু অত্যন্ত পরিশ্রম করে যাচ্ছেন। আমাদের ময়-মুরব্বিয়ান, ভাই ভাতিজা, সবাই আমাদের পার্টনারবৃন্দ আছেন, সবাই সহযোগিতা করতেছেন। সবার সহযোগিতায় আজকে আমাদের বাজার এই পর্যন্ত চলে আসছে। আগামীতে অনেক উপরে যাবে ইনশাল্লাহ। এটাই সবার কামনা। আসসালামু আলাইকুম। ধন্যবাদ ফারুক আহমদ চাচারে। আর একটা বিষয়, আপনারা বিশেষ করি যারা প্রতারক চক্র আছইন, সাবধান অইযিবা, কারণ কুরবানির হাট আইলেই দেখা যায় যে জাল টেকার একটা ছড়াছড়ি। হয়তো ক্রেতা সাজিয়া বাজারো আইয়া বিক্রেতা যারা আছইন, তারারে জাল টেকা দিয়া প্রতারিত করইন, এরা সাবধান অইযিবা, কারণ ইকানো জাল টেকা শনাক্তকরণর লাগি সোনালী ব্যাংকর পক্ষ তনে বুথ রাখা অইছে, মেশিন রাখা অইছে। এটা একটা গরু বিকছে বাজারো, আমরা আপনারারে দেখাইমু এবং জানাইমু ইনশাল্লাহ। কত বিকছে? এটা কত বিকছে? কত বিকছে? 70,000 টেকা। গরুটা কিন্তু খুব সুন্দর, তুলনামূলক দাম ঠিক আছে, যেটা নরমাল যে দাম, যেটা মাত্র 70,000 টেকায় বড় একটা গরু বিক্রি অইছে, যেটা এক কালার, কালা কালারর একটা ষাঁড়। তো যেটা কওয়া যায় আসলে, এই গরুগুলা বিক্রি দেখলে যে দাম, এবারকুর বাজারর, বিশেষ করি এই বাজারো দাম সহনীয় পর্যায়ে আছে, স্বাভাবিক আকারে যে দাম থাকার কথা গরু, এইরকম দামেই বিক্রি অর। কিন্তু এগুলা দেশি গরু এগুলা। তো এরাও একটা গরু বাজারো লইয়া আইছইন, তো 70,000 টেকায় গরু বেচিলাইছইন তারা। মাত্র 70,000 টেকায় এই গরুটা বিক্রি অইছে। মোহাম্মদ আজগর, বাজারর দাম দর কেমন দেখউক্কা ভাই? এই যে গরুটা, এই গরুটা মাত্র 70,000 টেকায় বিক্রি অইছে। এভাবে এইটার তুলনামূলকভাবে বুঝা যায় যে গরুর দাম স্বাভাবিক অবস্থায় আছে, সহনীয় পর্যায়ে আছে। যে এটা কিন্তু দেশি গরু। এই গ্রামরই গরু, এটা যেখানো বাজার, এই এলাকার গরু। আমরা আপনারারে আবারও ঘুরিয়া দেখাইমু ইনশাল্লাহ, আপনারা আমরার লগে থাকউক্কা আর সতর্ক থাকউক্কা, সব সতর্ক থাকবা, বিশেষ করি প্রতারণার ফান্দো পড়িয়া। আমরা আরোজন এখানে এই বাজার হয়তো তান গেছ থনে জানতাম চাইমু, এবারকুর বাজারর অবস্থা কিতা, কিতা মনে হয়, দাম দর কেমন? আসসালামু আলাইকুম। অতিরিক্ত নি না স্বাভাবিক আছে? বাজারো তো গরু ক্রয় বিক্রয় হইতেছে, কিন্তু দাম অত চড়াও নাই, আছে বাইল। যেভাবে থাকার কথা স্বাভাবিক। ও স্বাভাবিকভাবে আছে। আর যারা এই লাইভ দেখতেছেন, আপনারা আউক্কা আমরার বাজারো, আমাদের বাজারে কোনো ধুলা, মানে, কাদাগুলা নাই, আপনারা আউক্কা আইয়া সুন্দর হালতে ক্রয় করতে পারবা। দালাল মুক্ত আমাদের বাজার। ধন্যবাদ। ধন্যবাদ। আমরা আরক ভাই, ভাই, তো আপনি তো আগে গরু কিনছিলা, হ্যাঁ? ইনশাল্লাহ, অনেক ভাইয়াইন আমরার লগে যুক্ত আছইন। মৌলভীবাজারর আশপাশর যারা আছইন, আপনারা আইবা ইনশাল্লাহ, দেখবা, জানবা। এবং খুব সুন্দর সুন্দর গরু কিন্তু আছে, চউখো লাগার মতো, দেখার মতো। ইটা কার বা? ইটা আমরার দেশি জাতর গরু নি না অন্য? দেশি, দেশি, দেশি। দেশি জাতর নি? দেশি গরু। ইটা কত বিকবো? 85। মাশাআল্লাহ। 85,000। দাম অইছে নি? আরো দুটি ষাঁড় একসাথে বিক্রি হয়েছে। 75 দাম অইছে। হ্যাঁ? 75 দাম অইছে। 75 পর্যন্ত দাম অইছে। আরো দুটি ষাঁড়, কত অইলে লাস্ট? বন্ধুরা, আমার এক ছোট ভাই আরো দুটি ষাঁড় বিক্রি করেছে একসাথে। 80,000। লাস্ট 80,000। মাশাআল্লাহ। কত সুন্দর দুটি ষাঁড়। এই গরুটা আসলে দেখার মতো খুব সুন্দর গরু, যেটা তাইন কইরা যে লাস্ট 80,000 টেকা পর্যন্ত পাইলে তাইন বেচিলাইবা। তো এই দামগুলা দেখলে আসলে মনে হয় যে দাম সহনীয় পর্যায়ে আছে, দাম যে অসহনীয় দাম বা আকাশ পাতাল কোনো পার্থক্য নাই। এবং সাথে কিন্তু আরো দুইটা গরু বিক্রি অইছে, আরো দুইটা গরু একসাথে বিক্রি অইছে। আরো দুইটা গরু বিক্রি অইছে একলগে। ইনশাআল্লাহ প্রচুর গরু কিন্তু বিক্রি অর। কারণ অইলো এই বাজারো যারা আইন, যারা দেশি গরু তুকাইন, বালা গরু, ফ্রেশ গরু এবং ইঞ্জেকশন মুক্ত গরু যারা তুকাইন, তারাই কিন্তু এই বাজারো আইন। আর এই বাজারো আরেকটা জিনিস অইছে, এই বাজারো কোনো দালাল নাই এবং বাইরা কোনো পাইকার নাই যে 10-20টা গরু লইয়া আইছইন, ইলা কিন্তু কেউ নাই। কারণ এ বাজারর সব গরুগুলা অইলো গিয়া এলাকার গরু, এলাকার গরু। এবং গৃহস্থর ঘরর গরু। তুমি বেচছো নি দুইটা? কত বেচছো? 1 লাখ 20। 1 লাখ 20 হাজার বেচছো? 1 লাখ 20 হাজার বেচছি। গরুগুলা কিতা তোমার কিনা নি না নিজর? জি না, আমার নিজর পালছি গরুগুলা। নিজর পালা গরু। এগুলা তো অন্য কোনো কিছু নাই? জি না, জি না। খায় কিতা? এগুলা ঘাস, গুড়া, খেরর গরু। কয়টা গরু লই আইছো? তিনটা লই আইছি। কয়টা বেচছো, কয়টা? দুইটা বেচছি আর একটা রইছে। দুইটা বেচছো। এটা রইছে, এটা এটা বিকবো, 80-85-র মাল আছে। মানে বড়টা রইছে? যে বড়টা রইছে। গরু কিতা, এটা কিরকম? সেম জাতের কিনা, আমরা দেশি কিনা? জি না, এগুলা দেশি জাতের গরু, নিজের গাভী গরু। হ্যাঁ। এটা যদি কেউ যদি যোগাযোগ করতে চায়, এটা আমার দাম অর আপনার 77-78 দাম অর আমার, আমার বাজেটে লাগি 80-85 পাইলে বেচিলিমু। 80-85 পাইলে বেচিলিবা লাস্ট। আপনারা কেউ যদি চাইন, এই ভাইয়ে কিন্তু এইমাত্র দুইটা গরু বিক্রি করছইন, তো আপনারা চাইলে আইতা পারইন। তান আরো একটা গরু আছে বাজারো, এবং গরুগুলা কিন্তু খুব সুন্দর দেশি গরু, সুন্দর সুন্দর গরু এবং সম্পূর্ণ ফ্রেশ, যেগুলার মাঝে কোনো ধরনের কোনো সন্দেহ নাই, নিঃসন্দেহে আপনারা লইয়া আইতা পারইন। কারণ এরা ঘরো ফালিয়া গরু বড় করইন, 1 বছর ফালিয়া গরু বড় করিয়াই তারা বাজারো লইয়া আইন বেচার লাগি। আর সতর্ক থাকবা সব, বিভিন্ন প্রতারক অকল সক্রিয় থাকে কিন্তু এই সময় এই গবাদি পশুর হাটগুলাত প্রতারক চক্র সক্রিয় থাকে, বিভিন্ন ধরনের প্রতারণা করে তারা। অনেকে আছে, অনেক স্বপ্ন থাকে মানুষর, এক একটা গরু নায়, এক একটা পরিবারের স্বপ্ন এগুলা। আমাদের কাউন্টারে যোগাযোগ করুন। অনেকে একটা 1 বছর কষ্ট করইন করিয়া একটা গরু বড় করইন করিয়া কুরবানির হাটো বেচইন, বেচিয়া দেখা যায় যে যাওয়ার পথে প্রতারকর ফান্দো পড়িয়া সব কিছু হারাইয়া নিঃস্ব অইয়া যাইন। তো এদিকে আপনারা খুব সতর্ক থাকবা এবং বিশেষ করি জাল টাকার যে ছড়াছড়ি, এদিকে সতর্ক থাকবা আপনারা, যাতে আপনার এই স্বপ্ন আপনে আরকজনর আতো তুলিয়া দিলা, দিয়া যাতে প্রতারিত না অইন, সেদিকে নজর রাখবা আপনারা। মৌলভীবাজার সদর উপজেলার মুকামবাজার এই বাজার কিন্তু এবার দশম বারের মতো আয়োজন হইছে। প্রতি বৎসরই বাজার আয়োজন হয় এবং প্রতি বৎসরই এই বাজারো শুধুমাত্র দেশি দেশি গরু, এলাকার গরু। হ্যাঁ? তোমার গরু উরু লইয়া আইছো নি? সাত নি? বেশি লইছো একটা। আর একটা হইছে, দুইটা আনছিলে। এটা কত বিকবো? কে বেচতা? তুমি গরু লইয়া আইলা, বেচতা? পার্টি আও কত? পার্টি আইলে না। পার্টি নাই নি? বালা। টাউনো গেছলা নি? টাউনো আজকে যাইমু। পুরো টাকা দেবো। কোনবা লাগিল? আর এগুলো তো এগুলো আমার বাক্কা আগে। এ কি দাও? আমি বাড়িতে আইতে আইতে সুন্দর গরু, দেখার মতো। এটা সাইজ বেটা আছে। সুন্দর গরু, দেখার মতো। আমি তো আগে আমি তাহলে আবার কোথাও সমাজ ভিউয়ার্স, বিদায় নিমুগি, আর বেশি সময় আপনারার লগে থাকতাম না। আবারও কইরাম আপনারারে, মৌলভীবাজার সদর উপজেলার মৌলভীবাজার শ্রীমঙ্গল রোড মুকাম বাজার আইবা ইনশাআল্লাহ। আর আমরা আপনারে অন্যান্য যে বাজারগুলা আছে, বাজারগুলার আপডেটও আমরা আপনারারে জানাইমু ইনশাআল্লাহ। প্রতিনিয়ত আপনারা পাইরা বিভিন্ন বাজারর, মৌলভীবাজার সহ বাংলাদেশর বিভিন্ন জেলার পশুর হাটর খবর আপনারা আমরার চ্যানেল অকলর মাধ্যমে পাইরা ইনশাআল্লাহ। আগামী কালকে শেষ বাজার, আমরা চেষ্টা করমু প্রতিটা বাজারর আপডেটগুলা আপনারারে দেওয়ার লাগি। আর আপনারা লগে থাকবা, আমরার চোখ রাখবা আমরার চ্যানেলেদি ইনশাআল্লাহ। বাজারর সর্বশেষ পরিস্থিতি আমরা আপনারারে জানাইমু। আর মুকাম বাজার আওয়ার আমন্ত্রণ রইল যে মুকাম বাজার আপনারা আইবা, ঘুরিয়া যাইবা, দেখিয়া যাইবা। যেহেতু বাজারো কুনু কাদা নাই, কুনু ফেক পানি নাই, কারণ বৃষ্টি অইলে বৃষ্টির মধ্যেও আপনারা আটতা পারবা, কারণ অইলো গিয়া এই বাজার সম্পূর্ণ কাদা মুক্ত। এবং এই দেখউক্কা, পাকা রাস্তার উপরে বাজার, রাস্তার দুই পাশে গরুগুলা বান্ধিয়া রাখা অইছে এবং আপনে যে গরুটা ক্রয় করবা, আপনে কিন্তু রাস্তার উপরে থাকিয়াই গরুগুলা ক্রয় করবা। এই যে গরুগুলা দেখা, এগুলাও কিন্তু এলাকার গরু, এই বাজারর পার্শ্ববর্তী ফার্মর গরু। ইখানো পার্শ্ববর্তী ফার্মও এগুলা ফালা অয়। অনেক বাজারর সবচেয়ে বড় তিনটা গরু কিন্তু এগুলা। খুব সুন্দর গরু। আপনারা যারা এই গরুগুলা, বড় গরু যারা চাইরা, আপনারাও কিন্তু আইতা পারইন বাজারো। বড় গরু যারা চাইন, আপনারা আইবা ইনশাআল্লাহ। এই যে গরুগুলা, এগুলা এই বাজারর পার্শ্ববর্তী, আইলেই আপনারা খুঁজ করলেই পাইবা যে মুকাম বাজার, যে ফার্ম রইছে বাজারর পাশে, মুকাম বাজার, বাজারর পূর্ব পাশে। ইনশাআল্লাহ আইয়া আপনারা খুঁজ করলেই এই গরুগুলা পাইবা ইনশাআল্লাহ। তো সব ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আপনার ঈদর আনন্দ নিরাপদ অউক, ভালা কাটুক পবিত্র ঈদুল আজহা। সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম।